자, 여러분들께서 보고 계신 이곳 해발 470m 자연계곡이 있는 곳입니다. 정말 시원시원한데요. 자, 이곳은요 많은 분들이 잘 알지를 못하는 곳입니다. 우리나라가 참 넓다는 얘기입니다. 이런 멋진 곳들이 참 많은데요. 자, 오늘 주택은요 이 자연계곡을 바로 접하고 있습니다. 바로 내려오셔서 사용하실 수가 있는데요, 그냥 바위가 아니라 통짜입니다. 통짜 바위에 이렇게 물이 계단식으로 쭉쭉 내려옵니다. 바로 앞에 이렇게 맑은 소가 있고요. 또 바위도 한번 보세요. 일반 바위와는 좀 다를 겁니다. 바위에 무늬가 있네요. 무늬가, 물결 무늬가 쭉 이어지고 있는 아주 특별한 바위도 있습니다. 자, 어떤 곳일지 궁금하실 텐데요. 먼저 스튜디오 브리핑 보시고 현장으로 오시면 제가 꼼꼼하게 다시 한 번 더 체크를 해드리도록 하겠습니다. 잠시 후에 뵙겠습니다. 말품은 제가 팔겠습니다. 여러분 안녕하십니까? 말품부동산 TV입니다. 자, 르드라인 시작하겠습니다. 자, 제가 인트로 해드렸던 바로 그곳인데요. 정말 통짜 바위가 있는 계곡이 이렇게 쭉 흘러갑니다. 정말, 그죠? 자, 여기를 주인분은 협곡이라고 말씀을 하고 계시던데, 진짜 특별한 곳입니다. 이런 게 흔하진 않으니까요. 자, 그러면 바깥으로 한번 나가보도록 하겠습니다. 자, 오늘 주택 여기 있습니다. 이렇게 유럽형 외관을 가진 주택이 되겠고요. 주변에 이렇게 이쁜 산세들이 이어지고 있는 아주 청정한 곳이 되겠습니다. 조금 더 멀리 떨어져서 보도록 하죠. 자, 멀리서 보시면요, 이렇게 깊은 산 속에서 해발 670m 계곡에서 흘러내리는 이 청정 계곡이 있는 곳입니다. 오늘 주택 여기 있고요. 주변에는 세컨하우스 주말주택으로 이용하시는 분들이 상당히 많더라고요. 자, 뒤편에서 본 것입니다. 이쪽 보시죠. 오늘 주택 여기 있고요. 앞쪽 시원한 전망, 청정 숲속의 맑은 공기가 함께합니다. 다음 컷은요, 바로 앞에서 볼 텐데요. 자, 이 계곡 이렇게 해서 쭉 흘러 내려가게 되고요. 제가 인트로를 해드렸던 곳은 바로 이쪽에 있습니다. 그리고 오늘 주택 여기 있고요. 이 주택에서 계곡을 내려가시려면 이렇게 이용을 하시면 이 계곡을 또 이용을 하실 수가 있겠네요. 자, 그러면 오늘 주택의 내부를 한번 체크하겠습니다. 오늘 주택의 내부입니다. 좋습니다. 수입산, 이태리산 수입산 고급 3중 창호, 시스템 창호입니다. 그리고 이태리산 또 벽난로가 위치를 하고요. 고급 자재들 많이 사용을 해놨습니다. 주방을 볼 텐데요. NX 주방입니다. 주방 가구도 고급 제품으로 사용을 해놨는데, 자, 이거 브랜드를 좀 확인시켜 드려야겠죠. 보시죠. 현관문은 코렐입니다. 그리고 알파칸 창호고요. NX 제품의 주방 가구입니다. 자, 이런 것들 영상 현장 브리핑에서 꼼꼼히 체크하시고요. 자, 그리고 이쪽에도 보시죠. 벽난로 있습니다. 수입산 벽난로 뒤쪽에 열 전도되지 않도록 꼼꼼하게 시공을 해놨고, 오른쪽에 정자 보십시오. 시원한 바람 맞으면서 앉아 계시면 모든 시름을 떨칠 수 있지 않을까 싶네요. 자, 바깥으로 나옵니다. 체크하겠습니다. 여기 정자가 하나 있고요. 그죠? 네. 자, 그리고 앞쪽에 데크 공간이 있습니다. 여기 데크 공간에서도 앞쪽 보시면 너무너무 좋습니다. 시원하고요. 자, 여기 주차 공간. 네, 주차 공간도 파재석으로 또 이렇게 깔끔하게 해놨습니다. 자, 그러면 또 옆으로 한번 가봐야죠. 옆으로 보시면 이쪽이 현관 쪽이에요. 현관 쪽이고, 위에는 또 이렇게 유럽형 스페니시키와 이렇게 또 시공을 해놨습니다. 조금 더 옆으로 가볼까요? 이쪽으로 오시면 여기 주차 공간 보세요. 차량 넉넉하게 주차 가능합니다. 벽난로 굴뚝도 보이네요. 조금 더 왼쪽 또 가보겠습니다. 이쪽 공간 보시면 이쪽에도 그죠, 잔디마당으로 해서 또 깔끔하게 돼 있고요. 자, 그리고 여기도 보시면요, 비나 눈 들치지 않도록 가림막을 설치해 놨습니다. 이거는 처음 시공할 때부터 설치한 건데요, 벽에 얼룩지지 않도록, 그죠, 눈물 자국 나지 않도록 해 놓으신 거니까 참고하시기 바랍니다. 자, 마지막으로 상공에서 본 경계 체크하도록 하겠습니다. 빨간색 안쪽이 오늘 주택의 경계가 되겠고요. 거실 주창 기준으로 이쪽이 남서양, 남서가 되겠습니다. 그리고 이쪽이 남향이 되겠어요. 햇살은 뭐 잘 들어온다고 보시면 되고요. 자, 그리고 이쪽에 보시면 요렇게 해서 이쪽은 국유지입니다. 하천부지로 되어 있는데요. 이쪽도 사용을 하고 계신다는 거, 또 여유공간으로 좀 이용을 하실 수 있다는 것도 체크해 주시면 되겠네요.
자, 다시 오늘 주택의 현장입니다. 지금 제가 나와 있는 곳, 조금 전 말씀드렸다시피 이 자연계곡입니다. 이 자연계곡을 여기 매도인분은 협곡이라고 말씀을 하시더라고요. 그냥 바위로 되어 있는 게 아니라 통짜가 그냥 바위입니다. 통짜 바위에 이런 큰 계곡, 바위와 함께 계곡을 느끼실 수가 있는데요. 일반 제가 봐왔던 계곡과는 조금 차이가 있네요. 이쪽에는 조그만 폭포가 있고요. 여기 한 100m만 더 올라가시면 괜찮은 폭포가 또 있다고 합니다. 아, 우리나라 진짜 넓습니다. 그죠? 자, 이렇게 쭉 내려가시면 요 밑에 또 깊은 소가 또 있어요. 여름철에 여기 오셔서 고기도 구워 드시고 또 수영도 하시고 물장구 치다가 올라가신다고 하네요. 자, 일단 요 계곡은 보여드렸으니까 제가 쭉 올라가 보도록 할게요. 올라가는 거 전혀 힘들지 않습니다. 그냥 바로 이렇게 산길과 연결이 되어 있고요. 네, 이쪽에도 쭉 내려가시면 계곡을 보실 수가 있습니다. 자, 이렇게 해서 만들어 두셨는데 계단을, 돌계단이죠. 아, 좋습니다. 물소리도 좋고요. 자, 우리 주택으로 가는 계단인데요. 모두 다 여기 자연석입니다. 이 자연석을 그대로 사용을 해서 만들어 두셨고요. 아, 여기 참나리가 있네요. 7, 8월이면 우리나라에 한참 많이 피는 참나리. 자, 참나리가 있는 곳을 지나서 오늘 주택 바로 여기 있습니다. 바로 위에 있고요. 자, 지금 큰 바위들, 이 바위들이 자연석이니까 뭐 지금은 구할 수도 없죠. 자, 이쪽에 계곡에 하천부지 쪽에 있던 친구들을 이렇게 조성을 해놨고요. 자, 올라오시면, 자, 이쪽에 들어오는 입구입니다. 그리고 이쪽을 돌아보면 오늘 주택을 만나보실 수 있습니다. 지금 해가 구름 속에 조금 갇혀 있어서 그렇지, 여러분 좀 이해를 해 주십시오. 자, 그 다음 이쪽은 주차를 할 수 있도록 화재석을 쫙 깔아 놨습니다. 이쪽은 잔디마당으로 되어 있고요. 외관도 아주 이쁜 유럽형 외관을 가진 주택이 되겠습니다. 자, 디딤석 현무암 있고요. 이쪽으로 가시면 정자가 있는데요. 이 정자도 꽤 많은 비용을 주시고 구입을 해 오셨다고 합니다. 자, 올해는 아직 올스텐 작업을 못 하셨다고 하는데, 올스텐 작업 매해 하셨다고 하니까 한 번만 바르시면 될 것 같습니다. 야, 여기 이제 음악도 틀어놓고, 그죠? 전기 다 들어오니까 편하게 앉으셔서 계곡 물소리만 해도 힐링이 될 것 같습니다. 자, 이게 나무들도 꽤 많은데요. 여기 노각나무? 이게 이제 부잣집에 가면 하나씩 있다고 하는 그 노각나무라고 합니다. 노각나무요. 저도 이름은 들어본 것 같은데 오늘 처음 봤고요. 그 호피무늬처럼 이뻐요. 자, 그리고 주목도 있고요. 그 다음에 반송부터 시작을 해서, 네, 금송도 있고요. 저쪽은 단풍나무부터 해서 백일홍도 쭉 있습니다. 아, 나무들 참 많이 잘 심어 두셨고요. 자, 옆으로 조금 더 돌아가 보도록 하죠. 자, 여기 수도가 있는데요. 마을 수도를 이용합니다. 마을 수도, 여기 마을 전체에서 같이 사용하는 수도인데요. 뭐 1년에 몇만 원만 내시면 된다고 하네요. 자, 이쪽 옆으로 쭉 가볼게요. 자, 이런 바위들 보세요. 좋죠? 자, 이쪽 뒤편은 하천부지인데요. 하천부지, 이쪽 하천부지입니다. 워낙 하천이 이제 넓게 잡혀 있으니까. 네. 자, 이쪽은 창고인데요. 창고로 지금 하천부지에 사용을 좀 하고 계십니다. 자, 이쪽에, 예, 안쪽에 벽난로가 있으니까 장작을 이쪽에 사용할 수 있도록 해놨고요. 만일에 이쪽을 뭐 양성화해서 사용하고자 하시면 그냥 관공서 가서 얘기하시면, 네, 둘 중 하나죠. 양성화 해주시거나 또 그냥 지금처럼 관리 깔끔하게 잘 해주시거나 이렇게 이제 부탁들을 하긴 합니다. 자, 그렇게 활용을 하시면 되겠고요. 자, 그 다음에 여기는 이제 상부 쪽은요 스타코 작업이 되어 있고요. 밑에 아래쪽은 아주 고급, 그때 당시 고급 자재를 사용을 해서 밑에 파벽돌로 해서 벽돌을 쫙 붙여놨습니다. 정화조 이쪽에도 있고요. 아, 물소리가 참 좋습니다.
네, 아주 좋네요. 여러분, 해발이 470이 아니라 670입니다. 제가 470이라고 말씀드렸나요? 670이에요. 자, 거의 700고지입니다. 그럼 뭐 공기 하나만큼은 청정하다는 거, 그죠? 다 인정을 좀 해주시면 좋겠고요. 아, 진짜 날씨도 좋고 좋네요. 자, 이쪽으로 좀 볼까요? 자, 여기 석축이 쌓여 있죠? 여기 위쪽은 타인분 소유입니다. 타인분 소유고, 이쪽은 이제 말씀을 드리고 직접 관리도 해주면서 주차도 하시고 계시고요. 자, 이렇게 뭐 사이좋게 다들 지내시면 되는 겁니다. 자, 이쪽으로 쭉 가볼까요? 자, 데크를 좀 보겠습니다. 데크 위쪽으로 보시면, 자, 여기 데크, 아우, 넓습니다. 아주 넓게 빠져 있고요. 진짜 여기다가 뭐 텐트 치셔도 되겠습니다. 앞쪽으로 길게 뽑아 놓으셨습니다. 자, 그리고 여기가 이제 2층 주택인데요. 지금 스페니시 기와에 양쪽 그 지붕 안쪽도요, 이중으로 보강을 해서 단열 난방에 정말 신경을 많이 쓰셨다고 해요. 자, 이제 내부 들어가서 내부를 좀 체크할 텐데요. 여기는 오일스텐 작업 조금만 하시면 됩니다. 올해는 아직 못 하셨다고 하니까 올해는 작업만 하시면 되겠습니다. 자, 안쪽으로 들어가서 내부 공개해 드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 내부를 공개해 드릴 텐데요. 내부 좀 보겠습니다. 자, 먼저 여기 도어가 있습니다. 도어는요, 코렐입니다. 코렐에 코렐 하시면 뭐 다들 전원주택, 고가 주택들에 많이 사용하시는 코렐입니다. 코렐 제품 사용을 해놨고요. 자, 안쪽으로 들어가 볼까요? 자, 먼저 신발장 보고 계십니다. 신발장은 여기는 NX 제품입니다. NX 제품인데 신발장뿐만 아니라 주방 가구까지 모두 NX 제품으로 시공을 해놨습니다. 자, 이쪽에는 편백으로 마무리가 되어 있고요. 자, 안쪽으로 들어갑니다. 여기는 중문이 있습니다. 삼연동 슬라이딩 도어가 있고요. 자, 안쪽으로 들어오면 만나실 수 있는 공간, 위치부터 좀 짚어보도록 하겠습니다. 먼저 왼쪽으로 좀 보죠. 자, 왼쪽으로 보면 저기 안쪽에 주방이 있습니다. 그리고 이쪽에 거실이 있고요. 자, 그리고 여기 벽난로가 있고 2층으로 가는 계단이 있습니다. 자, 이쪽에 방이 하나 있습니다. 뒤편 파우더 공간 하고요. 자, 그리고 이쪽으로 오시면 이쪽에 바로 앞에 맞은편에 욕실입니다. 맞은편에 욕실이 있고 이쪽에 방이 하나 있습니다. 자, 그리고 2층에 가면 방이 하나 또 있습니다. 총 정리를 좀 해드리면 방은 총 3개고요. 욕실은 하나입니다. 예, 주방, 거실, 다용도실 이렇게 되겠습니다. 자, 좀 체크하겠습니다. 거실 쪽부터 좀 볼까요? 아, 햇살 아주 잘 들어옵니다. 이 층고가요, 거의 한 7m 가까이 되는 높이로 해서 빠져 있고요. 목재를 사용을 참 많이 했습니다. 목조주택으로 해서 쭉 사용을 해 두셨고요. 내부 공간도요, 딱 좋습니다. 그리고 층고가 워낙 높다 보니까 전체 면적도 꽤 넓어 보이고 시원한 구조로 빠져 있습니다. 그리고 벽지나 이런 것들도 밝은 톤으로 되어 있기 때문에 더 넓어 보이는 효과도 있고요. 자, 보겠습니다. 먼저 앞쪽 창호를 좀 보시면요, 목조주택, 일반 목조주택에서 많이 사용을 하는 그 시스템 창호입니다. 요거는 알파칸이라는 브랜드가 있습니다. 꽤 유명하죠. 여러 가지 브랜드 중에 알파칸이라는 수입 단창인데 3중창입니다. 단창으로 3중창. 단열 난방은 뭐 최고라고 말씀드릴 수 있겠습니다. 자, 그렇게 되어 있고요. 자, 그리고 위쪽에도 보시면 지금 창이 3개가 세로 형태로 쭉 되어 있죠. 예, 이렇게 해서 3개가 또 빠져 있고요. 자, 그 다음에 이쪽이 소파월입니다. 소파월 준비가 되어 있고요. 소파도 3인용 충분히 들어가도록 되어 있습니다. 자, 그리고 이쪽에 TV 아트월인데요. 이쪽도 지금 보시는 바와 같이 아기자기하게 꾸며놨습니다. 안쪽에도 그렇고요. 자, 이쪽에 스위치가 다 몰려있네요. 관리하시기 편하게끔 쭉 해두셨군요. 자, 그리고 밑에도 지금 선반이나 이런 것들도 직접 제작을 하신 거죠. 집을 지을 때 수제작을 쭉 하셔서 같이 맞춰놨고요. 자, 그 다음 밑에 바닥은 강마루입니다. 강마루 시공이 되어 있고요. 자, 여기 우리 강아지 브라우니, 옛날에 한참 유행을 했었는데 브라우니가 바깥쪽 딱 보면서 지켜보고 있습니다.
자, 그 다음 이쪽으로 좀 오시면 여기가 이제 이탈리아산 벽난로가 있는데요. 자, 이 벽난로가 있으니까 아무래도 쭉 해서 위쪽으로 공기가 올라가니까 2층에도 굉장히 도움이 많이 될 겁니다. 그리고 전도되지 않도록 뒤쪽에 화벽돌 밑에는 또 그죠? 바닥도 아주 지금 튼튼하게, 이게 지금 대리석인가? 타일로 이렇게 되어 있습니다. 그래서 어찌됐든 사용하시기 편하게끔 쭉 해놨으니까 이것도 같이 보조 역할을 할 수가 있겠습니다. 자, 그리고 주방 쪽으로는요, 개방감을 동시에 주면서 또 냄새 나는 거나 이런 것들 좀 커버할 수 있도록, 자, 이렇게 해서 지금 폴딩 도어로 해놨습니다. 이것도 또 괜찮네요. 그죠? 폴딩 도어 되어 있고요. 자, 안쪽으로 들어갑니다. 주방 역시 NX 제품이고요. 예, 쭉 해서 옆으로 해놨습니다. 컬러도 아주 깔끔하네요. 연한 회색 톤이고요. 자, 이쪽은 하이브리드입니다. 인덕션과 하이라이트가 같이 들어가 있는 하이브리드 제품으로 하츠에 후드가 들어가 있고요. 벌집 모양의 지금 타일들이 뒤쪽에 쭉 배치가 되어 있습니다. 자, 그리고 여기는 지금 개수대도 NX 제품으로 되어 있군요. 자, 그리고 식탁도 보시죠. 식탁도 상당히 고급스러운 재질입니다. 위쪽은 고급스러운 대리석이죠. 상판은 그렇게 되어 있고요. 자, 그리고 창호도 바깥쪽 또 보실 수 있도록 이쁘게 해두셨고요. 선반도 있고요. 자, 이쪽에서 한번 볼까요? 이렇게 되어 있습니다. 자, 그리고 좀 말씀을 드리면요, 지금 여기에서 가져가실게요. 안방에 있는 침대하고요, 소파하고, 그리고 여기 식탁, 요 3개만 가지고 가시고 나머지는 다 드리고 갈 수 있다고 합니다. 3개만 빼고요. 침대, 소파, 식탁, 요 3개만 빼겠습니다. 나머지는 드릴 거예요, 원하시면. 자, 그리고 여기 냉장고가 하나 있고요. 자, 이쪽에 다용도실이 있는데, 자, 한번 볼까요? 자, 이쪽에 보일러실을 겸합니다. 보일러는 기름 보일러로 되어 있고요. 자, 이쪽에 세탁기 있고, 그 다음에 오른쪽으로 가면 또 냉장고가 하나 더 있습니다. 김치 냉장고가. 네, 이렇게 해서 냉장고는 뭐 큰 거도 이쪽에 더 넣으실 수 있습니다. 이쪽에 네, 이렇게 해서 사용하시면 되겠고요. 자, 그리고 위에도 다락 공간이 하나 있습니다. 쭉 내리시면 수납하실 수 있는 다락 공간까지 모두 확보가 되어 있습니다. 자, 그 다음에 이쪽으로 쭉 가볼까요? 자, 이쪽에 방이 있는데요. 자, 들어가 볼게요. 자, 이쪽이 작은 방입니다. 작은 방이고 벽지로 되어 있고요. 이쪽에도 창이 있어서 뒤쪽 공기나 이런 것들도 바로바로 통할 수 있도록 해놨습니다. 자, 이쪽 약간의 직사각형 형태로 되어 있습니다만 뭐 사용하시는 데는 전혀 불편함이 없겠고요. 좋은 게 여기 창이 있어서 또 이렇게 갑갑한 느낌 안 들도록 일부러 이렇게 쭉 빼놓으셨습니다. 아이디어가 참 좋으세요, 그죠? 자, 그 다음 이쪽이 욕실입니다. 욕실 바닥 밑에 난방 다 들어오고요. 건식과 습식으로 나눌 수 있도록 샤워 부스까지 다 들어와 있습니다. 타일도 화려하네요. 이렇게 해서 이것도 사용하시면 되겠고요. 자, 그리고 들어오는 입구 쪽에도 이렇게 목재를 좀 덧대 놓고 조명을 탁 때려 놨습니다. 사진 하나, 그림 같은 거 하나 걸어 놓으셔도 될 것 같고요. 자, 여기가 안방입니다. 네, 안방에 좌우로 창이 탁 나 있네요. 바깥쪽 다 보실 수 있도록 되어 있고 정자도 보이고 거의 700고지나 가깝다 보니까 산들 멀리까지 전망이 탁 나오네요. 네. 멋있습니다. 자, 그리고 침대 들어오고 그 다음 이쪽에 NX의 붙박이장이 미리 설치가 다 되어 있습니다. 이렇게 사용을 하니까 공간이 꽤 넓어요. 세컨하우스로 사용을 하고 계신데 정말 깔끔하게 잘 해두고 계십니다. 네. 신경 많이 쓰셨어요. 이쪽에 참 파우더 공간이 하나 더 있었군요. 네, 요거까지 안내를 해드렸습니다. 자, 됐습니까? 자, 그러면 2층으로 올라가서 2층 잠시 후에 안내를 해드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 2층으로 올라가 보도록 할 텐데요. 자, 나무 계단으로 되어 있고요. 자, 오른쪽에는 손잡이가 있습니다. 철제가 있고, 계단 높이는 조금 있습니다만 좌우 폭도 넓고요. 뭐 올라가시거나 내려오실 때 전혀 불편함은 없습니다. 좌우 폭이 워낙 넓기 때문에 좋네요. 자, 2층으로 올라왔습니다. 2층의 공간. 자, 여기 보시면 밑에 아래쪽에 수납 공간이 별도로 또 있어요. 이거 다 허투루 공간을 놀리진 않으셨습니다. 자, 이렇게 되어 있고요. 자, 이렇게 해서 내려다 보실 수도 있고요. 자, 이쪽은 이제 난로가 있으니까 벽난로 틀어 놓으시면 난방 여기까지도 다 훈훈하게 들어올 것 같고요. 자, 방입니다. 세 번째 방인데 이 방은 안방 크기하고 거의 똑같다고 할 정도로 크게 뽑아 두셨어요.
네, 그리고 한쪽은 목재로 마무리를 해두셨고요. 햇살이 진짜 잘 들어오는군요. 자, 문들은 뭐 창호는 워낙 좋은 창호들이니까 살짝만 이렇게 환기를 해놨는데 네, 지금 계곡 물소리가 들리네요. 자, 여기 알파칸 확인하시고요. 자, 요렇게 일단 보여드렸습니다. 이 방도 굉장히 넓습니다. 이 방은 진짜 뭐 다른 거 용도로 쓰셔도 되겠어요. 상시 주거 하셔도 아무 문제 없습니다. 제가 봤을 땐. 자, 그리고 여기가 2층의 발코니입니다. 발코니 쪽도 해서 앞쪽 멀리 전망도 다 나오고요. 아, 좋습니다. 그리고 목조주택들 보시면 이렇게 숨구멍 잘 나와 있죠. 안쪽에 공기 순환 잘 되도록 다 해놨습니다. 자, 이렇게 일단 다 됐고요. 뭐 손보실 거 하나도 없네요. 자, 내려가서 마무리를 좀 지어보도록 하겠습니다. 여기서 마무리 짓까요? 네, 여기서 마무리 짓도록 하겠습니다. 자, 오늘 소개를 해드렸던 이곳은 경상남도 거창입니다. 거창. 거창 중에서도 해발 670m. 상당히 이 해발이 높죠. 그만큼 공기 하나만큼은 끝내줍니다. 아주 깨끗하고요. 자, 거기다가 정말 좋은 자재들 많이 사용을 해놨습니다. 수입산 시스템 창호 알파칸에다가 NX 주방 가구, 밑에는 또 강마루, 그리고 벽난로. 네, 뭐 진짜 흠잡을 데 없이 좋은 자재들 많이 사용을 해놨고요. 튼튼하게 정말 잘 지으신 거 눈으로 확인이 됩니다. 현재 매도인 분께서는 세컨하우스로 사용하십니다만 상시 주거용으로도 뭐 손색이 없습니다. 그리고 주위에 세컨하우스를 쓰시는 분들 꽤 많기 때문에 같이 이렇게 쭉 계셔도 무방할 것 같고요. 여러 용도로 같이 사용하셔도 되겠습니다. 함께 해주셔서 대단히 감사드리고요. 구독, 좋아요 꼭꼭 눌러주시고 전국의 주택, 펜션 무료 촬영입니다. 무료 촬영 많이 접수해 주십시오. 돈 받는 거 아닙니다. 무료 촬영이에요. 함께 해주셔서 대단히 감사드리고요. 다음번에 또 다른 주택으로 인사드리도록 하겠습니다. 저는 말품부동산 TV였습니다. 감사합니다.